分𠊎兜一個公道啊！ 對。兩位啊，官人，在眼啊前啊，來奉事理啊理，來啊獻啊，到底該呀去哪一大片啊，值得分啊官，一副啊錢啊。 茶也愛向床邊，半點差池最難免。不如先用飯為計，且行且走有空間啊。 師爺所言甚是，恁樣本官認為呀，兩方在呀情，義在呀理啊，來是國子啊本，在法哪裡啊？理法難啊非啊，一眾啊子啊，叔子為啊先，不合正理啊。眼下朱文琪極為清醒，自有設置公平，本官自將此事上奏知州知府，另派高明大夫前來呀。 大人，總愛分個期限吧？ 據我所知，大夫人在榮達老爺生前，佢係聖一茶莊重要推手，交分大夫人，比交分眼下兩位大小小爺合理，至於期限無啊？小小爺，也不知今年幾多歲呀？ 𠊎已經3歲。 好，食甘蔗也愛一目再一目。細人仔有無出息，就交分時間來養成。此事就等15年後再做定奪。既已升級到朝廷之事，自有本院主意。 你，哼！大夫人好大个威風啊！ 以此推動。舅嫂，做麼个頭下無聽𠊎講，麼个係一箭雙雕，一舉了得？ 也罷，小少爺，𠊎摎你講哦，從今以後啊，你是不可再問哦。 做麼个？ 因為你會死啊！𠊎會頭擺，頭擺毋講咧。愛還錢無？ 吊腦熱，𠊎盡好吊腦熱咧！ 容姨，你在哪？等等阿姊啊！ 莫打咧，莫打呀！ 少爺，係你少爺个聲欸！這位大爺，毋好打咧，麼个事情？ 欠債還錢，天經地義。欸，這…… 這肉皮毋係？ 這係𠊎祖傳个肉皮。大哥，大哥救𠊎啊！ 大爺，𠊎兜二少爺係欠你幾多錢？ 哦，原來係你家个二少爺哦！毋多啦，20兩。 麻煩你高抬貴手。 有錢就好辦事，文林少爺，有閒正來尞啊！凊彩啦，時當時當，無米正來煮番薯湯。過再講，你一個奴才，憑麼个教訓𠊎啊？哦，差息仔毋記得啦，若屋下个大少爺係阿狗，毋怪得囉，毋識教你規矩。過再講，正過一年，𠊎就係朱家个繼承人。 二少爺，此話差矣，來年雖是15年期限，不過多年來，你沉迷賭場，毋思進取，敢講就會佔上風嗎？ 老婆你！二少爺，這擺好得堵著大少爺摎你解圍，若無毋死啊半條命。 香姨，香姨，吼，原來在該片啊！ 靚靚个細阿妹，你目瞪瞪看𠊎，莫非係對𠊎有意思啊？哼！哎喲，這毋要命，𠊎下一擺毋敢了啦。 𠊎問你，這係麼个哦？ 香姨，切莫胡來，放開這位公子。咦，這藥皮？ 少爺！哎喲，𠊎終於尋著你啊！你仰會變到一身恁狼狽咧？咦，姑娘，這藥皮，這係𠊎朱家傳家个寶貝呢！ 朱家？你知朱家在哪？ 哦，𠊎明白了，𠊎這兜就係朱家个人啊！𠊎少爺乜有摎你共樣个玉佩啊！ 原來係朱家少爺，失禮了。 天色不早欸，這位姑娘啊，不如你就隨𠊎轉來去𠊎个朱府。𠊎个夫人當面詳細談談啊咧，毋知你意下如何啊？ 如此甚好。 還請老伯帶路。 𠊎來帶路。 唉，想到𠊎後生个時節，實在毋像樣啊！係二少爺救𠊎，𠊎正有今日，故所𠊎个命就係朱府个啊！柳嫂，柳嫂！ 欸欸，來咧！夫人啊，總有小事千萬件，不該借酒來消遣。該少爺終日不在前，只會繳藏來花銀錢。夫人，你終日就在該啉酒消沉，該二少爺仰結煞啊？ 你這奴才啊，無上無下，居然講到𠊎个頭頂來呀！若不是你一片忠心，我豈能忍你至今？ 唉，感謝夫人啊，你對𠊎妹仔春枝又恁痛惜哦。 春枝，𠊎看佢大个，真是討𠊎歡喜。係講，無𠊎个心臼，今日就變做𠊎个親家。 𠊎个出身恁低微，了哪來滋味𠊎毋敢想啊！該悲傷啊，佢也聽，𠊎也毋敢想啊！難做細娃子啊，也無愛放啊！朱家个奴才，哎喲，就毋知𠊎妹仔敢有恁樣个福氣無啊？ 唉，𠊎啊係刀仔嘴豆腐心。假使文林對春枝有心，𠊎定著會促成此事。講到這，你昨晡日帶轉來个兩個細妹仔，有麼个打算無啊？假使無錯，該玉佩一定係大嫂多年前送分文琪救下个村民做紀念个。看來如此，莫非兩位姑娘係逃難而來啊？ 確實如此哦。 為何毋將佢兜帶轉去大嫂屋下？ 哎喲，夫人啊，該大少爺殘疾，該原旦啊，𠊎這朱家恁大个產業，愛分這二少爺个啊，仰會知這二少爺，歸日暗爭子仔到，就知賭狗啦。哎喲，反過轉來看這大少爺，哎，雖然係阿狗仔哦，啊，毋過咧，這茶莊个生理，緊做緊大，緊做緊賺錢，該生理好到時，毋會輸啊大老爺還在世个時節，又更加還較旺哦！唉，文林哦，這個料尾子啊，仰般勸都毋改，打罵也無效。 欸，夫人啊，𠊎有打算。 這， 將該兩位姑娘𠊎來做老仔，設宴，請該大少爺親身來，𠊎酒宴之中。 是啊，𠊎也當啊，無聽啊到啊，殺人啊，子啊，是啊，有罪過啊！你若有閃失，春枝𠊎會照顧，至於你打算愛仰般做？這身啊，叔啊，叔啊，自家啊，叔啊，這身啊，錯啊，業啊，這身啊，叔啊。 該當然个呀！你呀啦，身啊，錢啊，應該恩義重啊，擔擔無土啊地啊，也應來當啊。𠊎會自家擔輸贏，夫人，你就毋使多操煩啊！𠊎自家那田啊做啊，自家那收啊，子孫啊做啊業，子孫啊收啊。 惡人得忠僕，你也身分錢也總算做過一件好事。 秦貴啊！ 來咧！ 夫人過來，夫人過來。哎喲，哎喲，哎喲！ 哇，該啊！係麼係麼砒霜，順續捉幾條毒蛇。 太戇牯啊！大聲公啊，較細聲兜仔啊，還遽遽去辦。 𠊎無愛，𠊎驚分蛇咬死，𠊎還愛討餔娘仔。 麼个啊，你這大戇牯啊哈，你就恁戇啊，哪儕會嫁分你啊？ 你做得將春枝嫁分𠊎啊！ 你啊，恁戇啊！𠊎愛个係少奶奶个命，聽若个名秦貴，秦貴，就知你毋會發達个啦！賣蛇自願做蛇郎，你恁驚死，𠊎這就打會死啊！ 無愛啦！你若無講清楚，𠊎無愛買啦！你自家去啦！生死係有分輕重，過再講，分蛇咬死，死出當淒慘个，你知無？面前神中血流七口。 你，哦！𠊎正經會分你譴死去！𠊎係買來愛頭路出去啦！ 原來如此啊！你又無早講，𠊎恅著你係買來偷人个。好啦，去就去！好呀，𠊎這還睡無？ 尚有公事愛處理啊。 這麼个？ 無麼个。 老爺，有事相問。